విజయవాడ వరదలపై పార్టీ నేతలతో జగన్ సమీక్ష నిర్వహించారు. వరద బాధితులకు వైఎస్ జగన్ ఆర్థిక సాయం కింద ₹1 కోటి ప్రకటించారు. ముంపు ప్రాంత వాసులు ఇబ్బందులు పడుతున్నారన్న ఆయన ఆహారం, మంచినీటిని అందించాలని ప్రభుత్వానికి సూచించారు. విజయవాడ వరదలపై పార్టీ నేతలతో జగన్ సమీక్ష నిర్వహించారు. వరద బాధితులకు వైఎస్ జగన్ ఆర్థిక సాయం కింద ₹1 కోటి ప్రకటించారు. ముంపు ప్రాంత వాసులు ఇబ్బందులు పడుతున్నారన్న ఆయన ఆహారం, మంచినీటిని అందించాలని ప్రభుత్వానికి సూచించారు. Please subscribe .news.